근데 나 궁금한 게 있는데, 내 옛날 얼굴 알고도 어떻게 날 좋아할 수가 있어? 내가 계속 옛날 얼굴로 살았으면 네가 나 좋아했을까? 넌 그냥 너야. 상관없다고. 근데 네 옛날 얼굴 보고 싶긴 해. 아주아주 아주 잠깐만 봐. 아니 됐어. 너가 싫으면 안 봐도 돼. 3초만 보는 거다. 한다. 1, 2, 3. 와, 너 이거 다시 봤는데 좋아하면 너 나 진짜 좋아하는 거다. 잊어버린 줄 알았지. 아니야. 너 그런 거 하지 마. 하지 마. 싫어할 거야. 생일 축하합니다. 생일 축하합니다. 사랑하는 경석이. 생일 축하합니다. 불어. 생일 축하해.
선물. 너 계속 모른 척하더니. 나 원래 이런 서프라이즈 진짜 해보고 싶었단 말이야. 넌 해보고 싶었던 것도 참 많다. 고마워. 꼭 열어봐. 마음에 들어? 난 상관없어. 마음에 들어. 아, 그리고 마지막 코스는 짠! 하나, 둘, 셋! 있잖아, 나 옛날에 지나가는 사람들 얼굴에 점수 매기고 그랬었거든. 근데 언제부턴가 안 그래. 내가 사람들을 신경 쓰니까 남들도 날 그렇게 신경 쓴다고 생각했는데, 나한테 그렇게 관심 있는 사람들 많이 없더라. 이런 데는 나중에 프로포즈하기 좋겠다. 어? 카페나 그런 데는 시간 지난 변화가 없어지잖아. 근데 여긴 안 그럴 거 아니야. 난 우리 부모님 보면서 평생 결혼 같은 거 안 할 거라 생각했는데. 있잖아, 아까 그 뒤 나도 샀다. 응? 줄 수는 없지.